สวัสดีเจ้า คลิปนี้นะเจ้า เย้ยบ่มีกำศัพท์มาแนะนำมาอู้หื้อฟังนะเจ้า แต่จะมาอู้เถิงเรื่องสมุดจดบันทึกหรือสมุด bullet journal นะเจ้า ต๋อนนี้เย้ยก่ำลังศึกษาและก็ก่ำลังอินกับเรื่องนี้นะเจ้า เป๋นหยังเย้ยเถิงมาดูมาศึกษาเถิงเรื่องนี้ ก็เพราะว่าเป๋นกระบวนก๋านก๋านจัดลำดับความกึ๊ดของเฮานะเจ้า เพิ่งศึกษาได้ประมาณ 2 อาทิตย์ แต่ลงมือเยียะแต๊ๆ ก็บ่เถิงอาทิตย์เตื้อนะเจ้า มันใก้จะสิ้นปี๋แล้วเนาะ เย้ยก็เลยใจ๊สมุดเล่มน้อยๆ 3 เดือน 2 เดือนป๋าย เริ่มเยียะประมาณตะวาวันซืนเนาะ ได้บ่กี่วัน ตี้เอามาแนะนำเพราะว่าส่วนนึ่งก็จะเป๋นหมู่ละอ่อนตี้ก่ำลังเฮียนอยู่ แล้วก็วัยก็ก่ำลังเริ่มทำงานนะเจ้า ตั๋วนี้มีประโยชน์จ๊าดนักเลย ถ้าศึกษาผ่อแต๊ๆ นะเจ้า มันจะจ้วยได้หลายอย่าง นอกจากจะจัดลำดับความกึ๊ดแล้ว จ้วยหื้อเฮาเฮียนหนังสือฮู้เรื่องขึ้น เข้าใจ๋อะหยังมากขึ้น เวลาเฮาไปฟังบรรยาย ไปเข้าเฮียน มันก็จะมีก๋านเอามาจด เอามาทำลำดับความกึ๊ด จะได้บ่พลาด จะได้บ่เสียเวลา เผื่อบางครั้งลืม ส่วนนึ่งตี้เย้ยศึกษาก็เพราะว่าเป๋นคนขี้ลืม ชอบลืม ลืมบางครั้งจะทำละ จะเยียะละ แต่นึกบ่ออกว่า เนี่ยจะไปเยียะอะหยัง พอได้มาเยียะตั๋วนี้นะเจ้า จ้วยได้เยอะเลย นี่เย้ยก็เยียะปฏิทินแค่ 3 เดือน เพราะว่าจะสิ้นปี๋แล้ว นี่นะเจ้า อันนี้ก็จะเป๋นเหมือนเวลาสาระสำคัญอะหยัง กั๋วกั๋นลืม เฮาก็มาจดใส่นี่ไว้เป๋นเดือนๆ ไปนะเจ้า เย้ยเขียนเดือนผิดนะเจ้า แต่เป๋น October ถ้าใผอยากฮู้เพิ่มเติมวิธีก๋านเขียนก็ลองไปเสิร์ชผ่อนะเจ้าว่า bullet journal นะเจ้า เป๋นศาสตร์ตี้ใจ๊กั๋นทั่วโลกนะเจ้า เฮาก็เอามาประยุกต์ใจ๊กับของเฮา อันนี้เป๋นรายสัปดาห์ ก็คือแยกออกมาเป๋นวันๆ อันนี้ยังบ่เถิงเลยนะเจ้า เนี่ย ก็คือว่าอาทิตย์หน้าเย้ยมีอบรมธรรมะนะเจ้า ก็จดไว้ 3 วัน ส่วนตั๋วนี้คือเหตุก๋ารณ์เนี่ยเจ้า 2-3 วันตี้ผ่านมาก็คือ วันตี้ 16 นะเจ้า ลูกบ่าวไปฉีดวัคซีน มีแพ็คของส่งนะเจ้า อันนี้ก็ไปส่งของ แพ็คของ เยียะอะหยังลงยูทูบ เฮาต้องเขียนรายละเอียดลงไปนะเจ้า ถ้าอันไหนเยียะแล้วก็ติ๊กถูก เอา ตะกี้ตัดคลิปลงไปละ ยังบ่ได้ติ๊กเตื้อเนาะ เดี๋ยวจะไปติ๊กนะเจ้า วันต่อไป อย่างเช่น วันพูก คลิปนี้เย้ยอัดวันตี้ 17 นะเจ้า ก็คือวันตี้ 18 เย้ยต้องไปส่งของตี้ไปรษณีย์นะเจ้า เย้ยก็จดไว้ ถ้ามีแหมก็มาจดลง ถ้าอยากจดบันทึกอะหยังเพิ่มเติมก็ลงได้เลย บ่ว่าจะเป๋นตารางอะหยังก็จ่างนะเจ้า นี่เพิ่งเริ่มทำ อาจจะบ่ได้เรียบร้อย คือเป๋นก๋านตี้เฮาเข้าใจ๋คนเดียว ต๋อนเนี้ยก่ำลังศึกษาเนาะ อาจจะอู้ได้บ่เต๋มปาก เดี๋ยวถ้าฮู้หยังลึกกว่านี้จะเอามาแชร์นะเจ้า คลิปนี้ลองฝึกฟังกั๋นผ่อนะเจ้า ก็จับใจ๋ความจากตี้เย้ยอู้นะเจ้า ขอบอกก่อนว่ากำเมืองตี้เย้ยใจ๊นี่เป๋นของสำเนียงของคนเมืองแป้นะเจ้า เป๋นภาษา เป๋นสำเนียงตี้เย้ยใจ๊ตั้งแต่น้อยๆ แต่ละพื้นที่ก็อู้บ่เหมือนกั๋นนะเจ้า แต่คล้ายๆ กั๋น ถ้าชอบคลิปนี้ก็อย่าลืมกดไลก์ กดแชร์ กดติดตาม แล้วก็กดกระดิ่งหื้อเย้ยเต๊อะนะเจ้า จะได้บ่พลาดคลิปใหม่ๆ แล้วเดี๋ยวคลิปหน้าเย้ยมีอะหยังมาแชร์แหม ก็คอยติดตามผ่อนะเจ้า คลิปนี้ไปละเจ้า บ๊ายบาย